Halina kayo guys, manood tayo ng dolphin show dito sa All Dolphin Exploration. Yan guys, ang pa-stage nila, ang dami, ang makakaupo na tao. Pero ito guys, yung show nila dito is about yung hindi pagtapon ng basura sa kahit saang sulok ng ocean area or in the seaside or something. Yan po yung pagkaunawa ko sa salita dito ng mga performer. So, let's go guys! Arat na! Manood tayo hanggang sa muli. Till the end po, please watch, share, likes, and subscribe. Salamat! Dolphin Exploration. Punta tayo kay Dolphin. Ayan, dito tayo sa Dolphin Exploration. Nood tayo ng dolphin, guys. Dito na lang tayo sa taas, yata. Maingay itong mga ano natin. Maingay yung mga kapwa nating tao. Kapwa nating tao. Dito na lang kaya ako sa kabila. Sa blue. Ayan na yung mga dolphin, oh. Kita nyo? Pa-start pa lang yung show. Mataas lang ako. Ayoko yung pumunta doon sa ano. Mag-i-splash kasi ng ano, tubig yun. Oh, diba? At this time, we ask that you keep your umbrella folded throughout the program to ensure a better experience for everyone. Thank you for your cooperation. Presentation presents their natural behaviors. 请大家细心学习，请大家细心学习。Enjoy the learning.
喎，應該唔係你。咦？你有用膠樽喎？你都有自備購物袋，我哋一齊揾下邊個？今日天氣咁好，好適合嚟野餐啊！咦，咁多大朋友小朋友你哋好嘛 ？Hello！ 今日特登帶你兩個嚟野餐，嘢食都準備好啦，你哋睇下。哇，好多嘢食啊，好開心啊！老公辛苦啦，爸爸。哎呀，每樣嘢食我都揾閒嘅嚇，入晒膠袋去㗎啦，你睇下幾乾淨啊！係喎，咁多膠袋嘅。對呀，爸爸為什麼你不放呢？好多人出面叫我放啲嘢食啊，用膠袋包住佢，乾淨又衞生啊！仲有你哋玩到啲手仔污糟邋遢咧，我膠手套都準備咗喺你個袋入邊。好細心啊，老公。不過又係用呢啲用唔識氣嘅膠手套啊。對呀，爸爸，其實呢，我們可以洗手呀。兩個咧還傳咗嗰啲長氣啊！唔好講咁多啦，我哋快啲食完嘢去玩啦，嚟啦！我唔食啦。對呀，爸爸不吃，我也不吃的。唔食啊，唔緊要嘅，最多買個第二啲嘢食嘅。不過你浪費咗心機，我有啲嬲嬲地嘅喎。我唔係想浪費你嘅心機啊，更加唔係想浪費食物咯。對呀，爸爸，我們不是想浪費你的薪水，我們只是想去玩。好啊，唔食啊，咁啊出邊啲嘢抌晒落去餵魚啊，餵海豚啊，嗰啲啊。唔好啊，啲塑膠唔可以掉落海嘅，老公。對呀，爸爸，塑料不可以進海裡的。唔抌喺呢度，抌去邊啊？唔通話好遠咁樣走去嗰個垃圾站抌啊？咁麻煩。唔好食啊！一生好氣咧。你跟他道歉啦。係咯，你咁樣 say sorry 得唔得咧？好，我們一起看。爸爸的事情好可怕。我就係塑膠惡魔，要將成個世界同埋海洋都變晒做垃圾，將呢啲垃圾抌晒落海。冇啊！係咪幫手啊？你又係邊個啊？我就係海洋守護者。海洋守護者。海洋守護者。仲有兩位好拍檔 ，Cannon 同埋 Chucky，仲有兩位海豚好朋友 ，Coco 同埋 Anson，一齊俾掌聲佢哋。你好啊，拍檔，係咪你想將啲垃圾掉落個海度啊？係啊，揾多啲人出嚟睇我抌垃圾。我中意呢邊抌一嚿，呢邊又抌一嚿，成個海充滿住垃圾，我就最開心㗎啦。靜一靜啲先 ，Coco、Anson，麻煩幫我執翻上嚟啊！喺呢度就係海豚朋友幫忙，打野外嘅話，有啲動物朋友會以為食物食咗個肚，危害佢哋生命啊！對呀，在這裡有海豚朋友幫我們撿回來，相當自然，準備都不會有人食物，但是不危害他們的生命啊！執翻啲垃圾，好靚咩？塑膠不要傷害我爸爸。嚇，你哋一家人，咁冇辦法啦！海豚朋友幫我催眠住佢，出招！出招，睇我！你走得咁快嘅嘢啊！好似有啲用喎。各位大朋友、小朋友，不如我哋一齊催眠塑膠惡魔啦！我哋舉高雙手一齊講。突然之間咁攰嘅，我休息一陣，轉頭再污染個海。上次我哋講緊你好嘢啊，小靚仔！等等，剛剛那個海洋守護者呢？
具糖，佢要分別同時兩邊一齊打開，咁就可以拎到裏邊嘅食物出嚟㗎啦。咁就係證明到動物係識得互相合作揾嘢食嘅。而家我哋邀請一位 Terry 嘅助手，同 Terry 合力打開佢，睇下 Terry 準備咗咩食物俾大家啦。我哋就負責數3、2、1，準備3、2，有請 Terry。咦，係咩嚟㗎？好，大家見唔見到係咩嚟㗎？冇錯啊，係膠袋啊！其實膠袋個樣咧喺水入邊真係好似水母㗎，好多海龜都以為食物食咗落肚，係咪啊 Terry？ 係咧，我明啊！Terry 話咧，雖然佢哋動物係識得互相合作揾嘢食，但係亦不過我哋人類對大海嘅污染啊！咁你哋同埋你哋可唔可以成 Terry 一齊保護海洋啊？可唔可以啊？可唔可以啊？實在太好啦！開唔開心啊 Terry？ 係咧，咁好啊，我哋過嚟影張相啊！大家唔係羨慕㗎，呢一張相咧係作為日後嘅證據。如果有一日呢兩位朋友是但一位污染咗海洋，我同 Terry 就會揾佢算賬㗎啦。好，我哋一齊俾掌聲，多謝呢兩位朋友仔啦。Terry 話咧，佢只係一個廚師，佢做唔到啊。如果要救翻你老公佢爸爸嘅話，我哋就要召喚海洋世界最高智慧嘅動物，佢就係海豚老師啦。海豚老師，我哋一齊俾掌聲歡迎我哋嘅海豚老師。老師啊，而家每一分鐘我哋消耗超過100萬個膠袋，2800萬個膠樽。2800萬即係幾多？假設你每日清理100個膠樽，你需要757年先可以完成。可能你飲嗰樽嘢飲只係需要2分鐘，但係消化呢啲垃圾就需要幾10甚至幾百年。塑膠嘅分解速度極慢，可能需要1000年。即使變成細微嘅碎片，大自然都無法吸收。大家好，我是海豚老師。目前全球每分鐘消耗超過100萬個塑料袋及2800萬個塑料瓶。2800萬是什麼概念？假設你每天需要清理100個塑料瓶，需要耗時767年才能完成清理工作。Teach your dolphin. Right now, every minute, humans use over 1 million plastic bags and 28 million plastic bottles. How many is 28 million? If you clean up 100 plastic bottles a day, it would take you 767 years to